สบายดีเนาะ เอฟซี ทางฝั่งลาว ฝั่งไทย ทางต่างประเทศ เอามื้อนี้มาอันนั้น ขูดก๋อย ซอยบ่าวบนเนาะ เราเห็นแล้วก็ได้กินนำเราคือกัน ป้า เจ้า แม่นป้าสิแบ่งให้กินแล้ว โอ้ ป้าบน อ่ะ สบายดีเด้อป้าบน สบายดี โอ้ ก๋อยเนาะ ไอ้ทงขูดถูกก็ เคยเฮ็ดบ่ไอ้ทงเจ้าก็ตอนน่ะ เคยแต่ขูดไว้นี่ครับ ไปขูดอยู่เด้ ไปกับป้าเด้ โอ้ ถ่าอยู่ป่าบ่อนขูดก๋อย ซอยจะจวดเลยติ หัวใหญ่หัวน้อยปนกันเนาะ เคยเฮ็ดบ่น้องลิน เห็นบ่ คือมือเห็นกะหมอนเลยเด้ โอ้ เฮ็ดตอนหนาหรือตอนบางล่ะ ใช่แล้วนะ บางบ่บางมันก็อยู่ในนี่เลย เออ อยู่ในเฟือนมันหั่นแหละ หนาบางก็อยู่ในเฟือนมันหั่นแหละ ซอยก๋อยใส่อันนี้ซอยเนาะ อยู่บ้านข้อยนะ เอามีดซอยเอาจวดจวด มันก็ แผ่นหนาถ้าเอามีดซอย เอามีดซอยนะมันนะ นี่ บ่เสมอ ได้เลยทางหนึ่ง คมเลย มีสองคมนี่พุ้น ได้เลยทางหนึ่ง จักว่ารวมเบิดสามทางเนาะ ได้อยู่หม่องสามทางนี่แหละ มันหลายเติบ โอ้ ไอ้ทงเฮ็ดบักไวๆ หนึ่ง ผูกแผ่นก๋อยเนาะ ตกลงใส่ทางเลย มันจะเป็นแผ่นเป็นแผ่นอยู่ได้ เดี๋ยวให้เอฟซีเบิ่งแหน่ แผ่นมันหักซอยออกแล้วนะ น้องทง แผ่นก๋อย เดี๋ยวให้เพิ่นเบิ่งแหน่ เพิ่นก็อยากเบิ่ง แผ่นบางๆ นี่ สาธุ มันอันนั้น เวลาเกลือมันก็อ่อน ใส่น้ำเกลือมันอ่อน ใส่เกลือแล้วมันก็อ่อน ทางพวกเพิ่นก็นั่งเบิ่งไอ้ทงเฮ็ดอันนี้เนาะ เพิ่นหากะขุดมาลอกแล้วก็ล้าง เรามีเครื่องสองอันพุ้นแหละเนาะ แต่อันหนึ่งมันเพบ่ปะปน บ่แล้วแม่อีคุณเอาเมือเฮือน บ่ได้มาครับ ก็ เฮ็ดผลิตเครื่องมาเองติ อยู่บ้านเฮาเพิ่นเอามีดซอย อยู่นี่ผลิตเครื่องมาเองเลย ซื้อเครื่องอันนี้มาแล้วก็ประกอบไม้อันนี้ใส่ก็ได้ เออ ตอกไม้ใส่ ตอกใส่กันกับไม้ ซื้อแนวลอกหมูหุงติมา มีสองคม แม่น มีสองคมเนาะพุ้น อันนี้ก็แนวปอกหมูหุงนะนี่ ได้มันหนาเฮาก็งัดขึ้น หนา หนาอยู่ ได้บางเฮาก็งัดลง เมือบ้านก็สิบอกลาวว่าเฮ็ดแบบนี้สิคัก ดีกว่าเอามีดซอยก็เพื่อสิได้แผ่นหนึ่ง แน่อีกได้เพื่อสิได้แผ่นหนึ่ง จะเป็นแบบ อ่ะก็มีไม้สองอันแบบนี้แล้วก็ตอกใส่ตอกตะปูเลย ลาวยังบ่ฮู้ เดี๋ยวสิเป็นผู้เฮ็ดให้ละ เออ เจ้าก็เฮ็ดให้ละ เจ้าก็เป็นคนเฮ็ดให้ลาวไอ้ทง ลาวบ่เคยเด้ ลาวเคยแต่มีดถู เคยแต่มีดซอยเนาะ เฮาอยากให้มันอยากได้แผ่นมันหนา เฮาก็งัดอันนั้นขึ้น แต่นี่เจ้าแผ่นพอดีเลยเนาะ แต่บางเฮาก็เอางัดลง มื้อนี้มาฮ้อนคืนก่อน ค้างมันจั่งไปหาเอาตำหลัง บ่ยากดอกค้างมัน พื้นสงสัยมันแห้งหมดเลยแท้ บ่ได้แห้งนะ ของข่อยเว้นแห้ง เออ มันบ่แห้งซิเนาะ ฝนอยู่มันสิแห้ง โอ้ ไอ้ทงเพิ่นเฮ็ด เบิดแล้วก้อนหนึ่ง ปาเถอะ ต่อก้อนน้อยบัดนี้ อยู่บ้านเจ้าก็เฮ็ดขาย เฮ็ดขายบุญห่อข้าว เดือน 9 บ่ ขาย เทิงผ่าหมากกระบกขาย หาใบตองขาย อีกบ่โดนนี่ก็บุญช่วงเฮือแล้วทางบ้าน บุญช่วงเฮือบ้านหยังก็ บ้านเคียงกอก เขาบ่ทันได้ช่วงดอก น้ำยังท่วม แม่น น้ำเต็มตะพังเซอยู่บ้านนั่นน่ะ ทุ่งนาเขาก็คือว่ามีแต่น้ำ ตอนเฮาเมือทางบ้านดงยางก็ท่วมเลย จูงรถเมือ รถดับขึ้นรถลงฮอด จูงรถกับโทงสองคน ข้ามน้ำ หม่องดงหมากยางนี่ เจ้าดงหมากยาง ท่วมใช่บ่ คือว่ามันสูงอยู่ ซุมเฮาไปน้ำ โอ้ บ่กะละ ไปดงหมากยางไปแถวกลางนาเขา น้ำแบบ เป็นห้วย แบบน้ำห้วยนี่มันไหล มันโยก ซุมเฮามาผัดแฮงเบิดตอนเฮาเมือ น้ำไหลอยู่ อยู่รถขวาม บ้านน้ำพัน บ้านละพัน หัวเบิดคาบาว อันนี้บ้านเชียงทองนี่เข้าไป 12 เอาจนจูงรถไป พอเฮาน่ะใส่มองอยู่บ้าน น้ำท่วม ปลาตัวใหญ่ ได้บ่ปลา ปลากดบ่ ปลาหยังนั่นน่ะ ปลาเพียตัวใหญ่นะ ชื่อแม่ปลามากิน มันซุยบ่บ้านเจ้า เออ ใกล้ๆ ซุยนั่นแหละ มันเป็น ก็ใกล้ๆ ซุยอยู่ แต่มันเป็น มันเป็นเซนั่นเด้ มันบ่แม่นว่าสันเซ ก็เซอยู่บ้านนะ มันก็เซอันเดียวกันกับบ้านเฮาแหละ เซอันเดียวกันกับบ้านทง เซจำพรนี่ เออ เซจำพรน่ะ เซใกล้กันนั่นแหละ เซมันต่อกันมา แต่ว่าก็อยู่ไกลกันอยู่ เออ มันทั้งที่น้ำปลายมัน แม่ ได้ปลาเพีย เฮาเอาขึ้นมาตัวหนึ่ง เฮาตัดเป็นตอนใส่ถุงไว้ ตัว แล้วว่าอยากได้ตัวใดก็เลือกเอาเลยเหรอ กูไป ได้หลายอันนี้ซะเนาะ แล้วได้หลายถึงขายนำ กูไปกับแม่มึงสิ ไปเถอะ เฮิรนไปชุฮะ พอได้ ปีนั้นไปกับแม่มึง ถ้าเฮ็ด เดี๋ยวมันก็ปลาหยังไรแนว จักปลาหยังคืนน่ะ ปลาสวานน่ะ ใส่มองเอา ใส่มองเอา ใส่ในอันเซบ่ หรือใส่ในถุงมา ใส่ในเซ เฮือจากน้ำท่วมเบิด มอง ขึ้นเฮือจากอะ เราเฮ็ดท่วมหลังคาพุ้นเด้ มองนะ อ้าว มองเลิกและห้องน้ำ แม่น เนาะ เขาก็ใส่มองเลิก เฮาเห็นแต่เราเก็บหมากขี้หินไปมัดใส่มอง เป็นหยังเราคือมัดใส่มองหมากขี้หินเนาะ เนาะ ให้มันจมเนาะ มันบ่จม หน่วยใหญ่ๆ เราไปมัด มันเบาเด้ เอาไว้สิไปหาใส่เบ็ดกันมื้อลองนี่ มันยังท่วมอยู่ติ โอ้ย ท่วมอยู่หั่นแหละ น้ำจนว่าไปใส่เบ็ด เออ ตามแคมันเนาะ ดุกับมันก็ใส่มอง เอามองผู้เฒ่ามันก็ไปใส่ มอง เรามีแต่อันนี้ สองอัน เราก็บ่เคยลงน้ำเลย เออ ย่านแล้วติไป เห็นน้ำขาวมากๆ ย่านแล้วบัดนี้ เออ เขาได้หาปลาเพียปลาขาวนะ เอามานี่ก็ได้สามตัว แต่เฮาเอาตัวเดียวนี่ เอามาแล้วก็ เอาไว้ใส่ตู้เย็นไว้เฮ็ดกิน ตัดใส่ตู้เย็นไว้เฮาก็ ใหญ่กว่าหั่น ใหญ่ ตัวผู้ใหญ่หนึ่งโต 3 โลปลายพุ้น ปลาเพียใหญ่อยู่เลย แม่น โต 3 โลปลาย โตโลปลาย 2 โลปลาย เห็ดปวกก็ได้ มา จะเมื่อยังได้กินเห็ดปวกอยู่ ชีวิตมันนะ แล้วว่ากูบ่ฮู้ว่าสูสิลงมา ถ้าสิลงมาก็กูโทรบอกแล้วล่ะว่า ให้ลงมาแต่ดนแล้วว่าเห็ดปวกออกหลายตอน ใช่นะ หัวได้เพิ่นอยู่อะเฮาอยู่ แล้วว่าหนทางมันแห้ง สิเอาขึ้นมาลิ้นแล้วอะ เพิ่นบ่ให้อยู่นะ เพิ่นสิเอามาลิ้นแล้วล่ะ เพิ่นก็เอาเมือคืน แล้วก็ให้เจ้าหาอยู่ ไม่ได้ เราก็บ่ได้เฮ็ดเถียงฮะ เอาหลาน นาก็เฮ็ดแล้วเด้ นะ เฮ็ดหยัง ทางผู้เฒ่าก็เราก็มีแต่ไปหากิน ย่างเที่ยวไป นั่นแหละ ไปห้วยตลอดเนาะ ไปเซตลอดเนาะ เออ เราหาปลาขาย ไปตลอดเลยแบบเวียกลาวแนวน่ะ เวียกหลายนั่น เฮ็ดเฮือนน่ะ โอ้ย แพงหลายเติบ แต่เฮ็ดเฮือนหลังน้อยๆ ปีนี้เราเฮ็ดเฮือนน้อย ตอนนั้นเราเฮ็ดปี เฮือนใหญ่นั้นได้ไปหลายคน เฮือนน้อยก็บ่กล้าขึ้นหลายคนละย้าน มันก็จมเนาะ เราเฮ็ดเฮือพอดี ตอนนั้นเราเฮ็ดเฮือบักใหญ่หนึ่ง เฮือพายบ่หรือเฮือจักร เฮือจักร เขาใส่เครื่องจักรบ่เลยเนาะ ไอ้ทง เฮือไผกะ เขาใส่เบิดแล้วมันจั่งสบาย ถ้าเฮือพายป้าพายเผื่อสิฮอดตะพัง ทั้งน้ำกะสัดอู้ๆ จ้ะวะ น้ำแห้งมันก็บ่แห้ง เครื่องจักรก็แพงเติบ ตอนนั้นเคยไปเลย อยากพายเฮือ น้ำมันบ่หลาย พายเฮือตกเลย น้ำพัดแฮง บ้านพ่อเขานางดวงนี่จะพายเฮือ บ้านเขาพัดอยู่เทิงสี เบิ่งเขาพายคือง่าย ว่าตัวเองพายไปตกใต้เลย โอ้ เจ้าบ่เคยพายเฮือ มันก็ตกเลย มันก็ไปนำน้ำ ไปเรื่อยๆ เลยนำน้ำ โอ้ ไอ้ทงเพิ่นซอย ตอนใหญ่ตอนน้อยปนกัน เฮาใส่เกลือมันก็สิอ่อนเนาะแบบนี้ อ่อนแล้วมันติดเกลือแล้วมันก็อ่อน ดีละ บัดเมือนี่สิผลิตมันแบบนี้มาให้แม่เฒ่าใช้ แม่ข้อยลาวบ่ได้เฮ็ดก้อยเด้แม่ข้อย มีแต่แม่ใหญ่ข้อยเฮ็ด แม่ข้อยลาวบ่ได้เฮ็ด ไปเฮ็ดเมือให้ลาว เฮ็ดให้แม่ใหญ่ แม่ข้อยลาวบ่เคยเฮ็ดเด้ ลาวเคยแต่ลอกกาบให้เขา แม่มันก็ยังอยู่บ่ ฮะ โอ้ย ลาวยังหนุ่มอยู่ บ่ยังอยู่นะ ลาวหากะอายุ เท่าไหร่ แม่เจ้าหั่นใด แม่ ยังอยู่บ่ ยัง แม่ ยังก็คือสิยังอยู่ เออ แม่เฒ่าก็ยัง ยังอยู่ พ่อเฒ่าก็ยัง ผู้ทำปะบนเพิ่นเขี่ยลงนะ ใส่เกลืออีกบ่ปะบนหรือว่าพอ เริ่มหลาย ผู้ปะบนเพิ่นสิใส่เกลืออีกเนาะ ใส่เกลือแล้วก็คั่น คั่น คั่น บ่ได้คั่นแล้วมันก็อ่อนเองมันได้ ใส่เกลือนี่ถังหนึ่งนี่ ถุงหนึ่งนะ หรือว่าสองถุง ถุงครึ่งหั่นแหละ ถังหนึ่ง ถุงครึ่งถังนะ ปูนใส่ ปูนใส่ตลาด มันยัง มันบ่พอเกลือกับมันมุนเปื่อย ปลาโท อันนี้เป็นน้ำก้อยออกเนาะ เพราะว่าใส่เกลือแล้วน้ำมันออก เฮ็ดก้อยเมือขายอยู่บ้านใช่ไหม โอ้ย คนเฮ็ดแซวๆ อยู่ ขายบ่ได้ดอก อ๋อ เฮ็ดกับเฮามันรวดเร็วกว่านะ งามดีขนาดไหน โอ้ มันบ่มีหอดก้อยเด้น้องทงจะเล่า นี่ ป้าน่ะคือไปทั่วเบิด อยู่ มันเกิดอยู่บ้านมัน อยู่บ้านเฮาน่ะอึดก้อยคือกัน มันอึด โอ้ ไอ้ทงเพิ่นเฮ็ดอีกแล้ว เอา เปลี่ยนกัน ว่าง่ายกว่าได้ มีดซอยน่ะเผื่อสิแน่ตอนมันได้เจ้าส่ำใดส่ำใดนะยาก เออ แน่เอา เอา เหี่ยลงลูก ใส่แน่เอาลงบัดนี้ เอาซอยเด้ แม่น ผู้เขาเป็นแล้วก็บ่ยากดอก ผู้เขาทาแน่เนาะ ปุด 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 ตัวหนากับหนาก็ตัวบางกับบาง มันบ่เสมอคือแน่นี่แหละ ย่านมันบ่เสมอเด้ ถ้าเฮ็ดใหญ่หลายก็ น้ำจืด ย่านมันเมาแล้วบัดนี้ น้ำจืด ข้อยเอามีดซอยเอาสิเคียง คนลงมันก็น่ะ หาซื้อนี่มาเฮ็ดใส่ เด้ ว่าคักดี ได้แนวผลิตก้อยแล้วนี่ ได้แนวผลิตก้อย แนวขูดก้อยก็ว่าแนวขูดก้อย ตอนงามแฮงทุก ว่าคัก แล้วมันก็อ่อนแล้วด้วย คักแฮงผู้บนผู้ คักแฮงว่ะ มันใส่โฮงมันแบบนี้มันก็เสมอ เอ้า มีฮอดอันเหลืองบ่บัดนี้ ก้อยข้าวเจ้า ก้อยข้าวเจ้า ก้อยข้าวเหนียว บอกว่าบน มันก็มีก้อยเหลืองก้อยขาวด้วย แม่ไอ้ทงบ่เคยเฮ็ดบ่ ไอ้ทง แม่จ้ะนะ เราเคยก็เราเอามีดซอยเอา แม่จะยังเอามีดซอยเอา เอา โอ้ยเนาะ โอ้ย เบ็ดแถวคม บ่เคยเฮ็ด กูไปกับแม่เฒ่า แม่เฒ่าบ่เคยเฮ็ด เออ ก็แม่เฒ่าแล้วเฮ็ด แล้วก็ซอยเอามีดนั่นแหละ แม่เฒ่าอยู่ ข้อยเห็นแต่คลิปอันเก่าเจ้าดอก เจ้าเฮ็ดนำ อันนี้ประเทศ ปะบนบ่ตอนนั้น ข้อยเห็นแต่เจ้าซอยก้อย เจ้าเฮ็ดนำปะบนบ่ตอนนั้น เออ ซ้ำ นางเฮ็ดนี่แหละ คอยเบิ่งคลิปจ้ะนะ ส่ำอันนี้เพิ่นเฮ็ดขาย เราก็เลยเฮ็ดโฮงแบบนี้พร้อม อันนั้นเพิ่นเฮ็ดพอได้กิน พอได้เอามีดซอยเอา พวกข้อยก็เฮ็ดขายคือกัน อยู่บ้าน เฮ็ดขายก็เขาบ่ฮู้ เขาบ่ฮู้แนวเฮ็ด เขาก็เอามีดซอยแหละ เขาบ่ฮู้เฮ็ดแม่น สิหยังคันคอ บีบน้ำไปกิน ไว้นี่ นี่มันอัน มันถืกเกลือ มันก็อ่อนนี่ ไอ้ทงบีบน้ำไปกินน่ะ โอ้ย รวยอยู่ มันถืกเกลือ คันแช่ไว้จักมื้อแช่นะ แช่ไว้สองมื้อพุ้นแหละ สองคืนพุ้นแหละ เอา เอา ขูดเลย ขูดเลย เอา โทน แฮง แฮงเฮ็ดแฮงคักเพิ่น จมบ่อยากปะ เอา ม่วนได้โท ม่วน มันสิสุดแล้วมันสิพอด้วย ตอนนี้พอดีได้บ่ หรือว่าหนาเกิน พอนะ เบิ่งหาตัว ฟรี ฟรี แน่ ทางมันบางแน่ ป้าคักแฮง ไอ้ทงเบิ่งกล้องให้เด้อ ม่วนม่วน อยู่บ้านบ่เคยเห็นมัน ก็เลย จะคลิปเลยค่ะ เอ้า บัดนี้สิได้จบคลิปไปเพียงเท่านี้เนาะ เดี๋ยวมาพบมาพ้อกันในคลิปหน้าเนาะ ในคลิปนี้ทางทงก็สิได้จบคลิปไว้เพียงเท่านี้เนาะ ก็ขอบคุณขอบคุณเนาะ ทางแม่เอฟซี เบิดทุกผู้ทุกคนเนาะ ที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ ทางน้องทงก็สิขอลาไปแล้วเนาะ ขอกล่าวคำว่าสบาย